おはようございます。今朝皆様お食事はどうでしたか？아침에 뭐 드시고 오셨어요? 이거 안 됩니다. 네, 됐습니다. 아침에 식사 맛있게 하셨어요? 朝の朝食はおいしく召し上がりましたでしょうか？ 아침에 과일 드시고 오신 분 손 들어 보실래요? 朝果物を召し上がって来られた方、手を挙げていただけますか？ 몇 사람? 한分ですね。 다른 분은 다 식사하고 계세요? 他の方はお食事を召し上がったんですね。 네, 좋습니다. 괜찮아요. いいですね。はい。 자, 우리 몸에 문제가 생기는 것은 우리의 잘못된 식생활이 원인이 되고 있습니다. 私たちの体にですね、問題が生じる場合、多くの理由はですね、誤った食事にあるということが言えます。 예, 건강을 위해서는 건강식을 해야 되는 거예요. 健康のためにはですね、健康な食事が求められますね。 건강을 누리기 위해서는 건강 생활을 해야 되는 것이에요. 健康な生活を歩みたいと思うならばですね、健康な生活が大事です。 자, 지금까지 우리가 먹던 음식을 끊고 새로운 음식으로 다시 시작해야 됩니다. 今までですね、食していたもの、それを断って新しく始めてみるというのはとても大事なことです。 바로 창세기 1장 29절에서 하나님이 우리 인간에게 원래 주신 음식으로 돌아오라는 것입니다. この創世記1章29節ですね。神様が人々のために用意されましたお食事、そこに戻りなさいとおっしゃいますね。 오늘날 이 세상에 수많은 사람들이 현대 의학으로 도움받을 수 없는 병을 앓고 있잖아요. 今日皆さんもご存知のように、今現代の医学では助けを得ることのできない多くの病を病んでいますね。 그게 다 원인이 있다는 것이에요. すべては原因があるはずです。 그들의 잘못된 생활 습관이 그런 병을 만들어 간다는 것이에요. 多くの場合ですね、その病名は生活習慣病と言われます。 일본에도 와보니까 암 환자가 굉장히 많아요. 日本に来てですね、聞いた話ですけれども、日本にもがんを患う方が大勢おられると聞きました。 그리고 우울증 내지는 정신과 병을 앓고 있는 분들이 상당히 많습니다. あるいはうつの病とかですね、あるいは心の病を患っている方々もたくさんいらっしゃると聞きました。 이런 질병의 원인은 우리가 먹고 마시고 살아가는 삶이 만들어낸 병이라는 거예요. これらの多くの病はですね、私たちの日々の生活のその中で作り出される病であることが多くありますね。 그리고 자가 면역성으로 일어나는 여러 가지 병의 증상들도 잘못된 생활 때문에 생긴 병이에요. またその自己免疫障害という病もありますね。これも生活の中に原因がある場合が多いです。 우리가 영생을 얻지 못하는 것도 잘못된 신앙생활 때문인 것입니다. 永遠の命をもし勝ち取ることができないならば、それはですね、誤った信仰に原因があるはずですね。 하나님의 백성은 교회를 다니느냐 다니지 않느냐로 결정되는 게 아니에요. 神様の民となるというのはですね、教会に通うか通わないかで決められるものではありません。 우리가 정말 창조주 하나님 그분을 믿고 그 말씀대로 사느냐 아니냐에 달려 있는 것이에요. 創造主なる神様を信じて、その御言葉に従って生きるかどうかにかかっています。 우리가 창조주를 나의 구주로 믿고 믿음으로 산다면 그분의 말씀에 순종할 것입니다. 作られた方を私たちの創造主として信じて生きるならばですね、当然その方の言葉に聞き従うことになるでしょう。 하나님 우리에게 주신 건강 기별은 우리가 정말 하나님 믿고 사느냐 안 사느냐를 보여주는 것이 될 것이에요. この健康な生活はですね、私たちが神様の言葉に聞き従って生きているかどうかを見せることができる、見える生活であるはずです。 근데 옛날 유대교가 멸망했던 것처럼 마지막 시대의 하나님 교회도 동일한 길을 걷고 있다는 것입니다. この旧約のですね、イスラエルの民の
その存在はですね、神様の前で良しとされませんでしたね。今日教会も同じことがですね、言われないということは限りません。 하나님께서는 그 백성들을 끊임없이 내게로 돌아오라고 부르십니다. 神様はご自分の民をですね、いつの時代においても絶えずご自分のもとに戻ってきなさいと招かれます。 하나님께로 돌아온다는 것이 무엇입니까? 神様の前に戻るとはどういうことを意味するのでしょうか。 하나님을 믿는다는 것이 무엇입니까? 神様を信じるとは何でしょうか。 그분의 말씀을 받고 그 말씀에 따라 사는 것을 의미하는 것이에요. その方の言葉を受け止めて、その言葉に従って生きることを意味します。 그래서 하나님께서는 악인은 그 길을 불의한 자는 그 생각을 버리고 내게로 돌아오라고 부르십니다. ですから神様はですね、悪人はその道を捨て、また不義を捨てて私のもとに帰ってきなさいと、そういうふうにおっしゃいます。 이사야 선지자를 통해 주신 그 시대의 야곱 집에 외치는 기별이 오늘날 우리에게 주시는 메시지입니다. このイザヤ預言者を通してイスラエルのために叫んでいたその言葉、あれはですね、今日における私たちへの言葉でもあります。 우리가 다 하나님을 믿는다고 토요일에 교회를 나오고 예배를 드리고 있지만 우리의 정신과 삶은 세상을 따라가고 있다는 것이에요. 私たちは安息日を覚えて神様を信じる思い出です。教会に来ていますけれども、実は私たちのその心の中はですね、世の中にその流されているところも大いにあることでしょう。 그래서 우리는 하나님의 말씀으로 다시 시작해야 할 것입니다. ですから私たちはどっかでですね、もう一度神様の御言葉に基づいて信仰の歩みを始める必要があります。 이번에 여러분에게 들려지는 이 건강 복음은 우리로 하여금 예수님의 재림을 맞이하게 하는 영원한 복음이 될 것이에요. この健康セミナーの内容はですね、皆様をそのイエス・キリストをお迎えする、その備えるためのそのふさわしい信仰を築き上げる機会となることでしょう。 그래서 영원한 복음 기별과 건강 기별은 몸과 팔의 관계로 여러분들에게 주어질 것이에요. この永遠の福音と言われるですね、イエス・キリスト、その福音と、そしてこの健康のメッセージというのはちょうど体の本体と右腕の関係にあると言わなければなりません。 그래서 이 땅에 아담의 후손으로 태어난 우리 모두는 죄로부터 구원을 받아 영생에 들어가야 할 길이 열려 있다는 것입니다. このアダムの子孫として生まれました私たちみんなはですね、みんなにはもう一度永遠の御国に戻ることのできる道が開かれているということを覚える必要があります。 우리는 이번에 그 하늘 가는 길을 찾아서 움직여야 되는 것이에요. この度ですね、天に至る道をちゃんと見出す必要があります。 내가 지금까지 걸어가던 길이 잘못됐다면 돌아서서 바른 길이 보일 때 그 길로 가야 되는 것이에요. 今まで歩んできた道、そこからですね、さらに新しいその光に満ちた道があるならば、その道を歩む必要がありますね。 여러분 언제까지 이런 혼수 상태에서 살다가 멸망을 당할 것입니까? 私たちの信仰はですね、果たして本当に確かなものでしょうか。迷うことのない信仰を確かに勝ち取る必要があります。 우리는 다시 오실 예수님을 맞이하기 위하여 그분을 마중 나가야 되는 것이에요. まもなく帰ってこられるイエス・キリストをですね、迎え入れる必要があるんですね。 자, 그렇다면 이제 우리는 건강 기별을 안내로 해서 주님께로 가겠습니다. この度ですね、この喧嘩のメッセージを通して、その神様に新しく出会ってみたいと思います。 출애굽기 15장 26절에 보면 우리의 치유를 그분이 약속하셨어요. 出エジプト記15章26節を見ますと、主が癒されるという約束をしていますね。 너희가 내 말을 잘 들어 순종하고 あなた方が私の言葉に戒めに聞き従うならばです。 나의 보기에 의를 행하고 私の前で義を行うならばですね。 내가 너에게 준 율례와 규례와 법도를 잘 지키면 私の与えたその神の戒めによく聞き従うならばです。 내가 너의 길을 인도할 것이고 私はあなた方の道を導き、 애굽에서 내린 모든 질병 중 하나도 너에게 내리지 아니할 것이다. このエジプトの人々に与えた病をですね、あなた方に与えることはない。 나는 너희의 치료자로 구원자로 너희를 인도할 것이다. 私はあなた方の救い主であり、また癒し主として
あなた方を導きます。 이스라엘 민족들에게 주신 이 약속이 오늘날 영적 이스라엘인 우리에게 해당합니다. このイスラエルの人々にされた約束ですね。その約束は今日霊的イスラエルである私たちにそのまま提供できます。 그래서 우리는 하나님께로 돌아가는 첫걸음을 이제 어제부터 시작하는 것이에요. ですから私たちはもう一度ですね、信仰の原点に立ち返るその第一歩を昨日から始めました。 하나님 앞으로 돌아가려면 神様の前に戻るためにはですね、 지금까지 내가 좋아하던 모든 생활 습관은 내려놔야 합니다. 今までのその歩んできた自分の生活習慣というものを一度神様の前に置く必要があります。 그게 금식이에요. それがいわゆる断食ですね。 우리의 영적, 정신적, 육체적 건강을 해하던 모든 생활 습관은 포기하는 것이에요. 私たちの体、心、霊性、それを正しく健康に保つことのできないそのものはすべて主の前に置きます。 그리고 이제 하나님께로 돌아오는 것입니다. そして神様の前に戻るんですね。 그리고 하나님 주신 말씀을 따라 다시 시작하는 것입니다. そして神様の御言葉に聞き従って新しくスタートを始めます。 자, 우리는 어제부터 후쿠오카 교회 모든 성도님들이 이제 이 길로 가기로 아마 결심하셨다고 생각합니다. 昨日からですね、福岡教会皆さんともに、この健康な生活をですね始めていきました。 자, 지금 우리가 지금까지 먹던 음식을 지금 중단했어요. 今までのですねとっていた食事を一度立ち止めていきますね。 그리고 이제 앞으로는 새로운 음식으로 요리해서 먹을 거예요. そしてその果物断食のみならずですね、食生活も新しく始める必要があります。 그리고 몸에 약을 사용하던 환자분들은 그 약을 끊고 하나님이 주신 약을 받아 먹을 거예요. 人によってはですね、皆様によってはその病のために薬を使っておられる方もおられることでしょう。その神様がですね処方してくださることに耳を傾けることもとても大事です。 약은 질병의 원인을 해결해 주지 못합니다. 一般的にこの薬というものはですね、病の原因を取り除くものではありません。 잘못된 생활 습관 때문에 생긴 질병의 증상만 없애주는 거죠. つまり誤った生活によって生まれたその病の症状を抑えるという効果はあります。 그렇기 때문에 의사가 지어주는 약은 평생 먹어야 되는 것이에요. ですから場合によってはですね、病によってはその病院から与えられる薬を一生飲まなければならないこともあるでしょう。 당뇨병, 고혈압, 자가 면역성 모든 병에 대한 정상 치료는 계속적으로 해야 됩니다. この糖尿病とかですね、高血圧、あるいはその自己免疫障害などによって起きる症状ですね、それを抑えるためには一生その薬を飲み続けなければなりません。 여러분, 평생 혈압약을 먹어야 된다고 하는 것은 이 약은 혈압을 치료할 수 없다는 이야기라는 것이지요. この一生血圧をですね抑えるための薬を飲まなきゃならないということは、その薬ではその血圧を抑える、完全にその治すことはできないということを意味しますね。 예, 이 약은 평생 먹어야 된다고 할 때는 이 약은 치료하는 약이 아니라는 뜻입니다. これを一生飲まなければならないということはですね、この原因を取り除く、その治療するようなものではないということを明らかにしています。 예, 우리는 일시적인 도움을 위한 약물보다는 우리 몸 상태를 늘 건강하게 회복해 주시는 하나님의 치료제를 받아야 되지요. もちろんそれらの薬をですね服用しなきゃいけない時もあるでしょう。しかしその原因を取り除いてくださる神様の御言葉に従うこともとても大事ですね。 자, 이번에 그 책을 받아 읽으시는 분들은 책을 통해서도 배우겠지만 이번에 저는 여러분에게 하나님이 우리에게 처방해 주시는 약을 소개해 드릴 것입니다. 皆様ですね、今回お分けしましたこの本をですね読んでいただくことになると思いますけれども、その神様が私たちのために処方してくださるその薬ですね、聖書から見ることのできるその処方箋を皆様に紹介いたします。 사람들은 지금까지 먹던 음식을 끊고 과일만 먹으라고 하니까 좀 두려움이 있는지도 모르겠어요. 例えばですね、今までの食事を断ってそして果物を始めなさいと言われるとですね、それがどういう意味があるんだろうというふうに思われる方がいらっしゃるかもしれませんね。 그리고 우리가 이제 건강식으로 우리 식사 개혁을 하려고 하니까 좀 또 두려운지도 모르겠어요. 例えばですね、今までの食事と変わって健康な食事に取り組んでいきましょうと申し上げますとですね、皆様はそれに対してですね、なんかこう少しばっかり心配があるのかもしれません。
우리는 하나님이 제공해 주시는 음식을 먹고 그분이 주는 치료제를 받는 것은 어떤 인간이 주는 것보다 훨씬 좋은 것입니다. 神様が与えてくださるもの、それはですね、実はいかなる人が与えるものより良いものであるに違いありません。 자, 그러면 어제 강의를 듣고 시작 못하신 분은 이제 오늘이라도 시작하면 되겠어요. 昨日ですね、その講義をお聞きになれなかった方はですね、今日から始められたら良いでしょう。 그리고 어제 참석하지 못하고 오늘 처음으로 참석하시는 분들이 좀 계시는데 그분들도 오늘부터 시작하세요. 昨日ですね、始められることができなかった方は今日から、また今日から出席された方はですね、今日から始められたらいいですね。 지금까지 여러분들이 드시던 음식은 일단 중지해 주세요. 今まで召し上がったものはですね、一度立って見られたらいいです。 그리고 여러분이 받으신 책 111페이지에 있는 일과표대로 시작하세요. そして皆さんの持っておられます本の111ページに記録されているその日課表をですね、通りに始められたらいいですね。 아침에 일어나서 양치를 하고 물 한 두어 잔을 잡수세요. 朝起きてですね、歯磨きをしますね。それから水を2杯ほどお飲みになります。 이때에 마시는 물은 차 종류가 아니고 깨끗한 생수를 먹는 거예요. この時飲まれる水はですね、お茶やそういう類のものじゃなくて、真っ白なですね、透明な水をお飲みになります。 식간에 먹는 물은 차 종류가 아니고 깨끗한 생수를 말하는 것이에요. そこに書いてあります食感に飲む水ですね。それも全部茶類ではないですね。水です。 그리고 여러분이 덥다고 해서 냉장고에 물을 넣어서 차게 마시지 마세요. 今最近少し暑くなってきました。だから冷蔵庫の中に水を入れて冷たいものを飲む、それもやめた方がいいです。 요즘처럼 더울 때에는 그냥 실온의 온도의 물을 먹고 겨울에는 따뜻하게 데워서 먹어야 합니다. 最近のような時はですね、その通常の温度を全くその冷蔵庫の中に置いてないお水を飲んでいただいて、冬はですね、温かくして飲まれたらいいですね。 그 물을 아침에 일어나서 한 두어 잔 마시고 식간에 두 잔씩 마셔줘야 합니다. 朝起きられてその2杯ほどお飲みになりますね。それから食事と食事の間に2杯ずつお飲みになりますね。 그런데 여러분이 하루 이틀 동안은 식사 시간에 밥을 먹지 말고 과일만 먹으라고 했죠. 昨日ですね、最初は、食事の時間にですね、お食事をされずに果物をお勧めいたしましたね。 내가 좋아하던 음식을 내려놓고 하나님이 주신 걸 받아 먹는 것이 그게 금식하는 식사입니다. 私が今まで取っていたものを立って神様がくださるものをいただく、これがですね、第一の断食と言えます。 자, 그러면 이렇게 바꾸어서 생활을 시작하는 과정에 우리 몸 안에서는 놀라운 변화가 일어납니다. このようなですね、食生活を変える間に体の中では変化が生じていきますね。 여러분 어제 시작 못하신 분은 오늘 강의를 들으시면 하고 싶으실 거예요. 昨日始めることができなかった方もですね、今日の講義をお聞きになったら有益でしょう。 일단 내가 하던 걸 내려놓고 하나님께 나를 맡기고 믿음으로 순종할 때 하나님은 거기서부터 일하십니다. 今までですね、自分の思いをそこに置いて神様の命じる言葉に従っていくとき、神様はですね、それらを用いて働きを始めてくださいます。 그래서 어저께 가르쳐 드린 대로 하루 3끼 과일을 먹고 과일식 2시간 후부터 물 2잔 사이사이 쉬면서 먹으라 그랬죠. 昨日ですね、果物断食について申し上げました。そしてお水を飲まれて、それを1日3食ですね、果物を続けられることをお勧めしましたね。 물 한 잔의 양은 300에서 400cc로 정해서 먹으면 되겠어요. 水1杯はですね、300cc から 400cc ほどで良いでしょう。 그리고 물 마시는 간격은 한 3, 40분 후에 또 한 잔의 물을 마셔야 해요. 水を2杯飲まれるとしてもですね、1杯飲んだ後約30分か40分を空けてもう1杯お飲みになったらいいです。 과일을 먹은 후에는 2시간 후에 마실 수 있고 식사를 했을 때는 3, 4시간 후에 물을 마셔야 합니다. その果物を召し上がった時はですね、2時間ほど
食事の後は3時間ほど後にですね、2杯ほどお飲みになったらいいですね。 지금까지 여러분들이 잡수시던 그 음식을 끊고 이렇게 지금 하루 이틀 3일 정도 해보면 우리 몸 안에 많은 변화가 일어납니다. それらのことでどういうものが変化があるんだろうと思われるかもしれませんけども、それを実行されますとですね、その間体の中で変化が生じていきます。 첫째는 우리 몸에 쌓여 있는 중독성이 빠져나갑니다. まずですね、体の中にありますその老廃物ですね、それが全部排出されます。 여러분 어떤 음식이나 알코올이나 이런 커피 같은 차에 중독이 되면요, 중독성에 의하여 노예가 되어 있습니다. 例えばですね、お酒、コーヒーとかですね、つまり中毒性のあるもの、そういうものを取られる方は、知らず知らず体がそれにですね、こう中毒になっていますね。 여러분 알코올 중독 환자가 술이 자기 인생을 망가뜨리는 줄 알면서 왜 술을 끊지 못할까요? アルコールを飲まれる方はですね、アルコールを飲むことによって自分の生活が台無しになるということを知ってるわけですよね。それでもそれをやめることができないんですね。 술을 끊어보려고 아무리 작심을 해도 또 술이 먹고 싶어서 견딜 수가 없죠. お酒をですね、やめようと心で思っていても結局やめられずにまだその手を出してしまいます。 그 술의 중독성에 의해서 술을 성하고 있는 것입니다. この中毒された体がですね、そのお酒を求めているわけです。 술이 술을 끌어당기는 거죠. ですから中毒されたお酒がですね、新たなまたお酒を招いているんですね。 술이나 담배나 알코올이나 마약이나 이런 차 종류는 다 중독성이 있어요. そのお酒もそうですね、タバコもそうですね、いろんな薬もそうですね、いろんなものはその中毒性があるわけです。 마약을 계속 사용하면 마약에 중독 환자가 되잖아요. で麻薬も同じことが言えますね。 이거 스스로 끊을 수 없어요. 自分の力ではなかなかやめることができません。 마찬가지로 지금 우리가 맛있게 먹던 고기, 생선, 얼큰한 음식들도 스스로 끊을 수가 없어요. 実は私たちが日頃食べる食べ物ありますね。例えば肉類とかですね、魚だとか、あるいはその刺激のある食べ物とかですね、なかなかこれやめられないですね。 왜냐하면 그 음식 맛에 중독이 되어 있어서 그렇습니다. その食事の味ですね、刺激、そこに中毒されているからです。 그래서 우리는 대부분 다 지금 중독성 환자예요. ですから多かれ少なかれですね、私たちはみんなその中毒の患者と言えます。 같은 일을 계속하고 같은 음식을 계속 먹으면 거기에 중독이 생기는 것이에요. 同じことを繰り返し、同じ食事をですね、ずっと繰り返していきますと、知らず知らずそれに体が慣れていきます。 그 중독성에서부터 우리는 자유해야 올바른 의지를 행사할 수 있어요. この中毒になった体からですね、体を回復させていくことが大事ですね。 이 중독성으로부터 자유롭게 해 주시는 하나님의 역사에 나를 맡기는 게 금식입니다. この中毒から完全に自由にさせてくださる神様に自らを委ねていく、これが断食ですね。 그래서 우리는 내 모든 식욕, 취미, 잘못된 생활 습관, 죄의 노예로 살던 모든 것을 주님께 맡겨야 합니다. ですから食欲だけではありませんですね。その生活の習慣だとか、あるいはその好んでいるその趣味とかですね、捉えられているものすべてを主の前に置く必要があります。 그래서 우리는 음식을 끊고 다시 시작하는 이 금식에 우리의 마음의 생각도 끊고 하나님께 내 마음을 드려야 합니다. ですからこの食べ物を断ってですね、食生活を新しくするときに私の心もすべて合わせて神様に捧げる必要があります。 우리 인간은 자기 생각대로 자기 계획대로 자기의 유익을 위해서 계획하고 추진하고 살잖아요. 私たちは皆ですね、自分のために、自分の益のためにですね、自分の思いのまま計画を立てて生きていきますね。 하나님께서 우리를 부르실 때는 그것도 내려놓고 내게로 돌아오라고 하시는 거예요. 神様が私たちを招くときはですね、それさえもそこに置いて私のもとに来なさいとおっしゃいます。 여러분 정말 하나님께로 돌아가기를 원하십니까? 皆様本当に神様の前に戻りたいと願われますか？ 그렇다면 지금 그렇게 결심하고 돌아서 보세요. それならばですね、今決心してそのように実行してみられたらいいですね。 우리의 모든 생각, 계획, 걱정, 근심, 문제들을 하나님께 맡기세요. 私たちの思いやあるいは悩みや苦しみはですね、主に心配、
それは全て神様の前に置かれたらいいですね。 끊임없이 남을 미워하고 원수 갚고 싶은 그런 죄악된 생각도 예수님께 맡기세요. 人を許せず憎むような人がいるでしょうか。それも神様に委ねられたらいいですね。 여러분 스스로 자제하고 절제할 수 없는 여러분의 식욕도 하나님께 맡겨보세요. なかなか節制が難しい食欲があるならば、それも神様に委ねられたらいいですね。 그리고 하나님께 나를 드리고 나의 길을 인도해 달라고 기도하세요. そして神様に自らをお委ねしてですね、私を助けてくださいと、私を導いてくださいと祈られたらいいです。 그리고 이제부터 여러분들이 하나님 말씀에서 읽고 듣고 배우는 말씀대로 실천하도록 한 걸음씩 옮기세요. そしてこれからですね、学ばれますその内容に従って一歩一歩進んでみられたらいいですね。 한번 해보시라고요. 一度試みられたらいいです。 평생 교회 다니면서 성경 읽고 설교하고 설교 듣고 집에 돌아가면 여전히 내 생각대로 먹고 마시고 사는 거 이제 끝내시란 말이에요. 今まで一生教会に通っておられますよね。説教されて、説教を聞いて、家に帰って自分の思い通りに生活をし続けているわけですよね。それを一度神様の前に全部置いてみられたらいいです。 이제 우리는 예수님을 붙들고 사망에서 생명으로 옮겨야 합니다. 私たちは今からですね、イエス・キリストを捉えて、そして死から命に移される経験をする必要がありますね。 죄의 종으로 끌려 당했던 인생을 끝내시자 이 말이죠. この罪の奴隷となっていた生活を一度断ち切ってみる必要がありますね。 하나님께 내 인생 전체를 한번 맡겨보세요. 神様に私の人生全体を委ねられる経験です。 주님께서는 너희 모든 염려를 다 주께 맡기라고 말씀하시죠. 主はすべての悩みを主に委ねなさいと教えますね。 우리의 문제를 주님께 맡기면 이제부터는 내 문제가 주님의 문제가 되는 것입니다. 私の問題を主に委ねるならばですね、それまで私の問題であった問題が主の問題となります。 내가 하려고 했던 그 문제가 예수님의 문제로 옮겨지도록 맡기시라 이 말이죠. 私がその抱えていた問題をですね、主がその問題に関わることができるように完全に委ねなさいということです。 제가 한국에서 건강 세미나를 할 때 오신 어떤 부부가 있었어요. 韓国でですね、健康セミナーを行った時来られたあるご夫妻がいらっしゃいました。 이분은 한국에서 큰 사업을 하는 회장님이었어요. 大きなですね、ビジネスをしておられる会長さんでいらっしゃいました。 세미나에 오셨다가 진리를 만나게 됐어요. このセミナーに参加されてそこでこの真理に出会いましたね。 이분은 나이가 이제 80이 되신 분이에요. ちょうど年はですね、お年は80になられる方でした。 근데 내가 지금까지 세상을 누리는 삶은 살았지만 이러다가 영생을 잃어버리면 손해라는 걸 알았어요. まあ世の中では豊かな生活を歩んできましたけども、永遠の命があるならばですね、それを失うわけにいかないと思われたんですね。 내가 어떻게 하면 하나님을 제대로 알고 제대로 된 신앙을 해서 영생을 얻을 수 있을까가 이분의 가장 큰 고민이었어요. その方はですね、いかにして神様に正しく出会い、そして永遠の命を自分のものとして捉えることができるんだろうかということに対する思いがありました。 그분들은 장로교의 장로고 그 부인은 권사였어요. 実はですね、プロテスタント教会の長老であられたんですね、ご夫妻ともですね。 그런데 이 세미나에 와서 창조주 하나님을 어떻게 믿는 것인지를 배웠습니다. ところがこのセミナーに来られて、創造主なる神様を信じる信じ方について学びました。 믿음이라는 건 어떻게 사는 것을 말한다는 사실을 알았습니다. 信仰とはですね、そのままそれが生活であるということを気づかれました。 믿음을 고백하지만 행함이 없는 믿음은 죽은 믿음이에요. たとえ信仰を告白したとしてもですね、それが生活の中で表されないならば死んだ信仰と言えます。 그런데 그분들은 일생 동안 개신교회를 다녔지만 그냥 믿습니다 하면 구원을 받는 줄 알았어요. 一生ですね、プロテスタント教会に通っていましたし、信じますと言えば救われるとそう思ってたんですね。 근데 믿음에 따르는 순종이 없으면 이거 자체가 죽은 거라는 걸 깨닫게 됐어요. ところがその信仰に従って信仰に対しての従い行為が伴わないならばですね、それは死んだ信仰だということに気づきました。 그리고 하나님 말씀에서 가르치는 말씀마다 이제 행동으로 순종하기 시작했어요. そしてその教えられる言葉を生活に適応していきました。 하나님께서 먹으라는 대로 먹고 자라는 대로 자고 이웃 관계도 믿음 관계도 회복을 하는 것입니다. つまり、教えられた通りに食生活を変え、
そして、その人との関係もそれに基づいて始めました。 그래서 이 부부가 당뇨병이 있고 고혈압이 있었지만 그것이 다 정상으로 돌아오기 시작했어요. 実はご夫妻ともですね、糖尿病と高血圧を患っておられましたけれども、正常な体に戻られました。 여러분, 하나님은 아무리 성경 보고 이해하려고 해도 그분을 잘 알 수가 없어요. 皆様は聖書を読んでですね、頭で理解をしようとしても、それだけでは神様を正しく理解することはできません。 그 하나님의 말씀이 능력이 있다는 건 공부를 해서 알지만 내 삶 속에서 나를 구원하는 능력을 경험하지 못하는 것이에요. この神様の言葉には力があるということは頭で知っているわけですね。しかしそれを生活の中で経験しなければなりません。 왜 그럴까요? その違いは何でしょうか。 그 말씀이 하나님의 말씀인 줄 믿어도 순종하는 믿음을 갖지 않아서 그렇습니다. その教えられる言葉が神様の言葉であることを、神様の言葉であることを信じていても、それに従わないならばですね、そこに信仰がないとあるとは言えません。 근데 그분들은 일생을 개신교회를 다녀도 막연한 하나님을 믿는다고 고백만 하고 교회만 다녔던 사람이에요. それまでですね、一生教会に通いながら、まさにそれは神様の言葉であることを信じて信仰生活をしていました。 그런데 불과 1, 2주 동안 하나님 말씀대로 먹기 시작하고 살기 시작하고 자고 활동할 때 몸에 변화가 왔어요. ところがこのセミナーに参加してですね、単純に言われた通りに食生活を変え、寝る時間も変え、その1週間その生活をすっかり変えている間に体調がどんどん変わっていったんですね。 정말 이분들은 구원을 얻고 싶었기 때문에 하나님 말씀을 그대로 이해가 되는 대로 받아들이기 시작했어요. この神様に何とか出会ってみたいという思いがあったので、その言われた通りにそれを生活で実行していきました。 사람의 마음이 변화되기 시작했어요. つまりその方の心が変わり始めたんですね。 아, 이게 바로 진리구나. ここに神様の本当のその御言葉とその信仰がある。 이제야 내가 하나님을 어떻게 믿고 도움을 받는지 알았다. その神様の御言葉に従って生きるとはどういうことなのかを初めて知りました。 그분들은 그 세미나에서 침례를 받았습니다. このセミナーがちょうど終わった頃ですね、そこでバプテスマを改めて受けられました。 두 분이 다 우리 재림 교인이 됐어요. つまりアドベンチストの信仰を所有されたんですね。 지금 이제 한 2년 됐습니다. ちょうどそれから2年ほど経ちました。 그런데 한 몇 개월 전에 이분들에게 문제가 생겼습니다. 数ヶ月前にですね、この方々に実は一つ問題が生じました。 아, 이 장로님은 어려운 분들을 많이 도와주는 분이에요. この長老はですね、その生活の困窮な方々をたくさん助けていました。 그런데 어떤 젊은이가 건축업을 하는데 이 장로님에게 도움을 많이 구했어요. である若い方がですね、建築業をやっていましたけれども、その長老にですね、助けを求めていました。 그래서 이 사업을 하면 성공하면 드린다고 하면서 돈을 계속 구워다 쓰기 시작했어요. そしてこの仕事がうまくいけばですね、必ずお返ししますと言ってお金をどんどん借り始めました。 근데 돈이 거기 20억이 넘어가는 큰 돈이었어요. その借りたお金が合計2億円を超えていたんですね。 그런데 이 돈을 꾸어간 사람이 나쁜 사람이었어요. ところがですね、そのお金を借りた人はあまりいい人ではありませんでした。 아주 신앙을 잘하고 착한 이 장로님을 속였어요. この純粋にですね、信仰生活を始めようとしておられる、信仰生活を歩んでおられるこの長老を騙したことになりますね。 그리고는 이 돈을 주려고 생각 안 하고 행패를 부리기 시작했어요. お金を返すどころかですね、暴力を振るい始めました。 이 장로님이 고민이 됐어요. ですからこの長老はですね、悩み始めたんですね。 다시 당이 올라가고 혈압이 올라가고 몸에 문제가 생겼어요. 糖が上がって血圧が上がってですね、問題が生じました。 스트레스를 많이 받고 잠을 자지 못했어요. ストレスのためにですね、夜眠ることができませんでした。 부부가 다 병이 왔어요. ですからこのご夫妻ともですね、病を抱えてしまったんですね。 돈을 잃어버리는 것보다 사람에게 속았다는 게 훨씬 더 억울했어요. このお金を失ったというよりですね、信頼した人に裏切られたという思いが強かったですね。 돈을 빌려가는 동안에는 너무너무 잘했어요. この 친절하게. お金をですね、借りに来た時は本当に優しくていい人でした。 그런데 결국은 그 상대방의 본색을 알게 된 것이에요. 結局ですね、その人がどういう人なのかを知ってしまったんですね。 그 집에 가서 큰 소리로 고함을 치고 싸웠어요. そのお金を借りた人のところに行って訪ねて行ってですね、大きい声で喧嘩になりました。
이런 나쁜 놈은 감옥에 집어넣어야 된다고 큰 소리 쳤어요. この大きい声でですね、お前みたいな悪い者は刑務所に入るべきだと叫びました。 그게 혈압이 올라가겠죠. 血圧が上がっていきますね。 잠도 못 자지요. 夜は当然眠れません。 저한테 전화가 왔어요. 私に電話がかかってきました。 어떻게 하면 좋겠습니까? どうすればいいんでしょうか。 제가 뭐라고 그랬을까요? 私は何と言ったでしょうか。 그 모든 문제를 주님께 맡기세요. そのすべての問題を主にお委ねしてください。 내가 해결하려고 하면 더 악화될 수밖에 없습니다. 私が解決しようとすると問題はもっとこじれるかもしれません。 그 문제를 주님께 온전히 맡기고 그들을 위해서 기도하세요. その問題を完全に主にお委ねして彼らのために祈りましょう。 여러분 주님께서는 원수를 사랑하고 그들을 위하여 기도하고 복을 빌으라 그랬잖아요. 主はですね、敵を愛し、その彼らのために祝福の祈りを捧げなさいとおっしゃっていますね。 그게 해결되는 방법이에요. それが解決の道でもあるんですね。 이 문제는 주님이 해결하시도록 맡기세요. この問題は主が解決できるように委ねましょう。 그리고 더 이상 그를 미워하지 마세요. そしてこれ以上彼を憎む必要ももうありません。 그를 감옥에 보내려고 계획도 하지 마세요. 刑務所に入れようともう計画を立てる必要もありません。 그가 잘 되도록 기도해주고 복을 빌어주세요. 彼が全ての問題でこの変えてくることができるように祈っていきましょう。 내가 할 일을 하면 주님은 주님의 일을 하십니다. 私たちがなすべきことをなしていくときですね、主も主ご自身がなすべきことをなしてくださいます。 주님은 이런 문제를 닥쳤을 때 그 문제는 내게 맡겨라고 그랬어요. 主はそのような問題があるときですね、私のもとに持ってきなさいとおっしゃいます。 그리고 그들을 위하여 기도하고 복을 빌어 주라는 そして 것이에요. 彼らのために祈りなさいとおっしゃいます。 우리는 그 일만 하면 돼요. 我々はできることはそれが全部ですね。 문제를 해결할 방법을 찾지 말고 問題の解決をですね、見出そうと思って努めるよりです。 그렇게 해보세요. 主に委ねて見られたらいいです。 그럴 때는 그 장로님께서 네 그렇게 하겠습니다. だからその長老がですね、わかりました、そうしてみます。 그러고 한 몇 달이 지났어요. それから数ヶ月経ちました。 제가 그 집에 방문을 갔어요. 얼마 전에. ちょっと前にですね、その家を訪問いたしました。 그 장로님 마음이 아주 평안해졌어요. そのご夫妻ともですね、とても平和な顔をしておられました。 건강 상태도 제자리에 돌아왔어요. 健康な状態に戻っておられましたね。 그 돈을 빌려간 젊은이가 이 장로님 앞에 와서 뉘우치고 해결을 했습니다. このお金を借りたですね、青年がその長老の前に来てひざまずいて謝っていきました。 그리고 앞으로 이 공사 저 공사하면서 나오는 돈을 갖다 갚겠다고 약속을 했어요. そしてこの働き、あの働きの計画を進んでいけば必ず一つずつお返ししますと約束されました。 그리고 지금 당면한 문제를 하나하나 해결을 해주고 있는 것이에요. そしてその目の前の問題一つ一つをですね、克服していきました。 그 젊은 업자의 마음에 변화가 일어났던 것이에요. でその若い人のですね、心の中に変化が生じましたね。 그리고 그 젊은 건축업자에게 일거리가 생겨서 이 문제를 해결하도록 길이 열린 것이에요. そしてその若い人にですね、そのお金を返すことができるような仕事がどんどんこう増えていきました。 여러분, 하나님은 우리의 모든 문제를 아십니다. 神様は私たちのあらゆる問題を知っておられます。 이 문제에 대한 모든 답을 가지고 계십니다. 我々が抱えている問題のすべての答えを持っておられます。 주님이 해결하시도록 우리는 믿음으로 그분에게 맡기고 순종해야 합니다. 主がその問題にですね、取り組まれることができるように信頼して委ねていくことが大事です。 우리의 건강 문제도 마찬가지. 健康の問題は全く同じですね。 지금 여러분이 물을 마시고 과일을 먹고 하루 이틀 지내는 동안에 우리 몸에 있는 노폐물이 다 빠져나갑니다. 単純なですね、果物を召し上がって水を飲まれる。その間に体の中にですね、老廃物が全部出ていきます。 우리는 그동안에 너무 많이 먹고 나쁜 음식들을 먹어서 우리 몸 안에 노폐물이 가득 쌓였어요. 我々の今までの食生活はですね、いろんなものを食べ、あるいはその食べ過ぎてですね、いろんな老廃物が溜まっていることでしょう。 그리고 피가 끈적끈적하고 불결합니다. もしかしたらですね、血液がドローとしているかもしれません。 그래서 혈액 순환이 원활하게 일어나지 못해서 혈관 문제로 병이 생깁니다. 血管がですね、この血液循環が良くなければ血管にいろんな問題が生じることもありえます。
우리가 여러 가지 문제가 생기는 것은 우리 몸에 쌓이는 노폐물 때문에 세포들이 변질을 일으켜서 그렇습니다. 体の中にいろんな変化が生じる。それはですね、食べ物によって作られたその老廃物ですね、それによって作られる現象と言えますね。 여러분 류마티스 관절염도 그게 자가 면역성 병이에요. リウマチの問題ですね。この自己免疫障害ですね。 자, 오늘부터 약을 끊고 지금 과일식에 들어갔죠? 薬をやめてですね、果物食を始める。 우리가 먹던 음식을 내려놓고 금식으로 들어갔을 때 우리의 마음도 내려놓고 금식에 들어가야 합니다. 食べ物です。それまで食べた食べ物をそこに置いてですね、断食を始めるときに私たちの心も主の前に置いて断食に入っていく必要がありますね。 금식, 참된 금식은 나를 주님께 맡기는 것이에요. 実はこの断食をお勧めするというのはですね、私自身を神様に委ねるということを意味するものなんですね。 여러분, 암 환자가 병원에 의사한테 가서 수술 받으려면 어떻게 해야 되지요? がんを患っている患者さんがですね、病院に行って医者から手術を受ける場合どうするんでしょうか。 그 수술실에 나를 맡겨야 됩니다. この医者にですね、自分を完全に委ねますね。 내 암을 수술해 줄 의사에게 내 몸을 맡겨야 합니다. このがんのですね、腫瘍を切り取ってくれる医者に自分を完全に委ねなければなりません。 그러면 이제부터 내 몸에 암을 제거하는 건 내 일이 아니고 의사의 일로 바뀌어지는 것이에요. そうすることによってですね、体にある腫瘍を切り取る働きは私の働きではなくて医者の働きとなります。 자, 의사에게 내 몸을 맡겼으면 나는 죽어야 합니다. この医者に自分の体を完全に明け渡したならばですね、自分は死ぬ必要がありますね。 내가 하고 싶은 대로 먹고 싶은 대로 말하고 싶은 대로 할 수 없어요. つまりその時はですね、医者に対して、こうしなさい、ああしなさい言う必要もないわけです。 내 문제를 의사에게 맡겼으면 나는 죽어 있어야 된다 이 말이에요. つまり医者に自分を完全に明け渡すならばですね、自分はその完全にですね、麻酔される、つまり死んでいるということです。 여러분 그게 뭐 하는 거예요? それ何でしょうか。 마취시키는 거예요. いわゆる麻酔ですよね。麻酔。 의사가 환자를 수술하려면 마취를 시켜서 죽여놔야 돼요. その医者がですね、手術をするためにはその完全に麻酔をかけて何もできなくします。 이 환자가 살아있으면 어떻게 하겠어요? もしですね、それを行わなければどうなるでしょうか。 의사가 칼을 댈 수 있겠습니까? その体にですね、メスをつけることができません。 여러분 우리 문제를 주님께 맡긴다는 것은 내가 하려는 걸 포기하는 것입니다. 神様に私自身を委ねるとはですね、自分の思いも全部主の前にお捧げすることを意味します。 자, 의사가 이 환자에게 마취를 시킨 다음에 섬세하게 그 암을 수술을 다 하고 봉암을 다 했어요. その医者がですね、その患者さんを麻酔させて、そして詳細にですね、がんの部分を切り取ります。そしてちゃんと元に戻します。 수술 끝나고 나면 환자가 깨어납니다. で手術が終わりましたら患者はですね、目が覚めますね。 깨어나니까 이미 몸에 암은 잘라내고 다 봉암을 해서 마감이 됐어요. そうすると体の中にあったがんはですね、もう切り取られて、そして元にちゃんと縫い戻されているわけです。 여러분 우리의 문제를 주님께 맡긴다는 것은 주님이 일하시도록 나의 일을 쉬는 것이에요. 私たちが主に自分自身を完全に委ねるとはですね、主がそれらの働きをすべて行うことができるように自分の働きをすべて放棄することを意味します。 그리고 주님께서 나에게 하라는 그 말씀에 따라 순종하는 것입니다. つまり神様が私にしなさいとおっしゃる通りにその言葉に聞き従って生きるんですね。 나의 일을 쉬고 하나님의 일이 이루어지도록 순종하는 것이다 이 말이에요. 私の働きを休んでですね、そして主の働きが実行できるように従うということです。 하나님의 말씀에 순종하는 그 순간부터 하나님은 일을 하시고 계시는 것이에요. この神様の御言葉に聞き従っていく瞬間から神様はその働きを始めてくださいますね。 자, 그렇게 해서 하나님께 치료받은 사람들의 얘기가 여러분이 가진 그 책에 다 기록이 돼 있어요. そのようにしてその神様によって回復を経験した人々の証がですね、その本の中に記録されています。 여러분 이 집회 중에 여러분은 그 책을 꼭 다 읽어야 합니다. この10日間のですね、期間中皆さんはその本をぜひ読んでいただきたいですね。 그리고 여러분이나 여러분 가족이나 주변의 친구들이 그런 병을 가지고 있다면 이번 기회를 통해서 도움을 받도록 여러분이 봉사를 하세요. もし皆様の周りにですね、そのような病を持っておられる方がいらっしゃるならば、
皆様がですね、その方々に助けになる必要がありますね。 어떤 환자들이 어떻게 치료됐는가 그 원리를 저는 간단하게 지금 설명을 해드리고 있는 것이에요. そこに書いてあります証を見ますとですね、どのような病の方がどのように回復されたかですね、そのことを読むことができます。 우리 몸에 있는 노폐물이 나가면서 우리 몸에 변질된 세포를 정상화시키는 것이 금식하는 과정입니다. この体の中にあります老廃物を全部出してですね、それからその傷んでいる細胞や体の各部分を正常に戻すその期間、それが果物の断食の期間ですね。 내가 먹고 싶은 거, 내가 하고 싶은 거, 내 계획과 생각을 주님께 맡기는 것. それまでの食欲だとかですね、それまでの生活習慣、それら全てを主に委ねますね。 그리고 나는 뭐 할 것입니까? 私は何をすればいいんでしょうか。 하나님 말씀대로 먹고 마시고 자고 깨고 일하는 것. 神様の言葉に聞き従って飲んで食べて休んで、そして日課を歩みます。 인간의 힘을 믿고 다른 신을 섬기던 우리의 신앙을 창조주 하나님께 두는 것입니다. 人に頼ったりですね、あるいは他の神に頼ったりするその思いを全てそこに置いて神様に委ねるということです。 이렇게 하는 동안에 우리 몸 안에 구석구석 문제되어 있는 노폐물들을 다 청소합니다. こういう期間の間にですね、体の中に隅々にあった老廃物が全て取り除かれていきます。 어떻게 몸 안에서 그런 살아나는 생체 작용에 의해서 자연 치유가 일어나는지 제가 다음 시간도 계속 얘기해 드릴 거예요. このどのようにしてですね、私たちの体の中でその各部分がよみがえってくるのか、その詳細にそれについて申し上げたいと思います。 근데 제가 아무리 강의를 열심히 해드려도 여러분이 실천 안 하면 이것은 아무 소용도 없고 여러분이 이해를 할 수 없어요. 私がそれらのものをです、どんなに良いものをお伝えしてもですね、皆様がそれを実践されないならば何の変化も起きませんし、それらは皆様にとって何の有益なものにもなりません。 저는 여러분들의 신앙생활, 건강생활을 어떻게 해야 되는지 그 믿음이 뭔지를 가르쳐드리고 있는 것이에요. その信仰の生活ですね、その日常の生活、この神様を信じる者がいかに歩むべきか、それについて申し上げているわけです。 일단 여러분이 오늘 하루 과일 금식하고 내일 하루 좀 과일 금식하면요 피부가 깨끗해집니다. 今日一日果物断食をされて、そして明日ですね、また果物断食をされ続けばですね、まずこの顔の皮膚がとてもきれいになります。 그리고 머리가 굉장히 맑아집니다. そして頭の中がとてもすっきりしてきます。 그리고 하나님의 말씀이 잘 깨달아집니다. 神様の御言葉がよく理解できるようになります。 그러면서 여러분의 마음에 변화가 일어납니다. もちろん心の中にも変化が生じていきますね。 그러는 동안에 우리 피가 깨끗해지고 혈액순환이 되면서 우리 몸의 노폐물이 다 청소되고 깨끗해집니다. そして体の中にはですね、あるもの老廃物が全部取り除かれて、そして頭の中もすっきりしてですね、体が回復していきますね。 그때에 우리 몸 안에 있는 염증 세포들이 다 파괴되어 나갑니다. その体の中にあります炎症などがあってもですね、それらのものも回復していきます。 혈관에 끼어 있는 콜레스테롤이 다 빠져나갑니다. その果物断食をしている間にこの血管の中にありますそのコレステロールですね、そういったものもどんどんこう抜けていきます。 그리고 우리 몸 속에 어느 구석에 암세포가 자라고 있는지 우리는 모르지만 몸 안에서는 그걸 다 청소해냅니다. その我々は体の中にですね、どこにどういうその良くないものがあるのか分かりませんけれども、知らずそれがですね、取り除かれていきます。 그리고 혹시 여러분들이 암 환자로서 바깥으로 암혈에 만져지는 사람은 이렇게 하는 동안에 암이 줄어드는 걸 만질 수 있어요. このですね、果物断食の期間中にですね、がんを患っている方のがんの袋を触ってみますと、気がどんどん柔らかくなって小さくなっていくのを知ることができます。 두통이 아주 심했던 사람은 두통이 사라지는 것을 경험합니다. この頭痛がずっと頭痛を患っている方はですね、頭痛がどんどん弱まることを経験されます。 그리고 혈액 순환이 안 돼서 손발이 차고 배가 차고 소화가 안 되는 사람들은 따끈따끈하게 혈액 순환을 경험하게 돼 있어요. この手足が冷たい方ですね、なかなか消化ができない方々、そういう方々はですね、徐々にそれが回復していくものを自ら経験することができます。 자, 그래서 여러분이 약을 드시는 분들은 상담을 좀 하면서 약을 끊어야 될지 줄여야 될지도 상담해야 돼요. もし薬をですね使っておられる方々は、そのことは必ず個人的に面談をされたらいいですね。 그리고 몸이 아주 허약한 분 아니면
노약자, 80 이상 아주 약한 노인들은 이 과일 금식에 참여할 수가 없어요. 밥 먹어야 돼요. この果物断食というのはどなたでもできるわけではないんですね。ご高齢の方やあるいはその体の本当に細い方ですね。そういう方々は、そのあまりお勧めしません。その方は健康な食事をお勧めします。 예, 하나님께서 우리 몸을 치유하시도록 우리 몸을 관리하는 첫 단계가 금식으로 시작하는 것이에요. 神様が私たちの体をですね、この管理してくださる一番最初の入り口として、断食を始めますね。 그리고 우리는 앞으로 더 좋은 음식을 먹는 법을 배우고 실천할 것입니다. そしてその後ですね、健康な食事を取り方、それについてまたそれを実践の仕方を学びます。 자, 우리의 삶 속에 가장 중요하다고 생각하는 게 먹는 음식 아니겠어요? 生活の中で食べ物というのは大事ですか？ 공기 마시고 햇빛 보고 운동하고 잠자는 것은 언제나 할 수 있는 것이지요. いい空気を吸ってですね、太陽に浴びて、そして、夜ぐっすり眠る、いつでもできることです。 그런데 우리가 음식 먹는 것을 적절하게 인체의 법칙에 따라서 적절하게 먹는 법을 배우는 건 대단히 중요합니다. ところが食事ですね、体にふさわしく適切な良いものを取るために学ぶことはとても重要であると言えます。 여러분이 오늘부터 이 첫 단계를 시작하면 그 다음 단계를 계속 지도해 드릴 것이에요. この果物断食を始めてですね、次の段階一歩一歩ですね進んでいく。皆様がちゃんとそれを実行されるならば良い学びとなることでしょう。 그래서 우리가 열흘간 이 세미나 마칠 때는 여러분의 몸도 생각도 마음도 회복이 돼 있을 것을 믿습니다. でこの10日間ですね、その継続されることによって体の大きな変化、そして、その頭のですね考えの変化にも皆さん体験しておられることと思います。 자, 저는 이 원리적인 문제를 간단하게 강의를 했지만 여러분은 그 책을 읽고 더 깊이 이해하도록 하세요. 今ですね、私たちは単純にですね申し上げていますけれども、お渡ししました本をですね、よく読まれたらいいですね。 그리고 이 시간 강의를 마치고 혹시 질문하실 분들은 질문을 하셔도 괜찮습니다. この講義が終わって質問がどうしてもされたい方は遠慮なく質問されたらいいです。 그리고 상담이 필요한 분 마치고 같이 상담을 할 수도 있습니다. この終わってですね、面談をされたい方は希望される方は遠慮なく面談をしていただきたいと思い 이 ます。 시간 강의는 마치겠습니다. この時間はこれで終わりにいたしますね。 기도하겠습니다. お祈りいたします。 우리 몸을 창조하신 하나님, 私たちの体を作られる神様、 하나님 이미 창조로부터 우리의 구원과 회복을 준비하셨습니다. 創造の時からすでに私たちの健康とまた救いをも計画しておられました。 우리가 주님이 준비하신 길을 따라갈 때 우리에게는 회복이 있다는 것을 가르치고 계십니다. 主の御言葉に聞き従っていくとき、私たちには回復があるということをもうすでに教えてくださいました。 이번에 우리 후쿠오카 교회 모든 성도님들이 새로 거듭나는 경험을 하도록 축복해 주세요. この度、この福岡教会の皆様が本当に新しく生まれる良い経験をすることができますように導きください。 그래서 이 교회가 영적으로 살아나고 부흥이 일어나는 계기가 되도록 축복해 주세요. 教会が本当に霊的に新しく生まれ、そしてあなた様の御心にかなう教会であり続けますように祝福ください。 이웃에게 생명의 복음을 전파해야 할 이 교회가 우리 자신이 죽어 있다면 다시 일으켜 주세요. 私たちはこの周りの方々に命なる方を紹介する働きをしなければなりません。私たちが本当に目を覚ましている必要があります。 예수님 이름으로 간절히 기도드립니다. 合わせて祝福をお与えください。イエス様の皆によってお祈りいたします。아멘. アーメン。